이곳은 코르티나 단페초, 이탈리아 돌로미티 지역의 중요한 거점 도시입니다. 저 앞에 보이는 성 필립과 성 야고보 성당의 높은 종탑에서는 종이 자주 울립니다. 그것은 때때로 시간을 알려주는 종이기도 하고 미사나 종교 행사 때임을 알리는 종이기도 하고 또는 주요 축일이나 임종을 알리는 종이기도 하다고 합니다. 이 코르티나 단페초는 2026년 동계올림픽이 열린 이후에 관광객들이 아주 급증했습니다.